부동산 직거래 부동산 119. 경기 가평군 청평면, 계곡 인근 펜션 매매, 전원주택 매매, 요양주택, 별장주택 매도. 계곡과 산이 인접해 있어 조용하고 풍경이 멋져 영화 촬영지로 사용된 적도 있고 펜션, 전원주택, 요양주택, 별장주택 등으로 사용하기 좋습니다. 넓은 텃밭, 예쁜 정원, 수영장, 바베큐 시설, 벽난로 시설이 있고 복층구조 객실 3개, 독채 객실 1개가 있고 주차는 10대 정도 가능합니다. 그리고 차가 막히지 않으면 서울까지 40에서 50분 거리로 가깝고 가평터미널, 경춘선 상천역도 멀지 않아 교통도 좋은 편입니다. 불기산, 대금산 등산로 가는 길목에 있어 산책과 등산하기 좋고 주변에 아침고요 수목원, 남이섬, 뿌띠프랑스, 청평호반, 레저 스포츠 등 유명 관광지가 있어 볼거리와 즐길거리가 많습니다. 5. 청평면 소재지 차로 20분 거리로 편의시설 이용하기 좋습니다. 이 매물은 수도권과 가깝고 주변 풍경이 멋지고 땅이 넓어 전원생활을 하면서 펜션으로 수입을 얻을 수 있는 장점이 있습니다. 토지 면적 1983제곱미터 600평, 연면적 247.94제곱미터 75평, 부동산 직거래. 집 구할 땐 부동산 119. 중개수수료는 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 신속한 직거래 부동산 119. 주택 전월세 등록비 무료. 부동산 직거래 부동산 119. 부동산 119. 부동산 직거래 부동산 119. 아파트 팔고 전원주택 샀네. 상가 점포 팔고 땅 주인 됐네. 주택 전월세 등록비 무료. 검색창에 부동산 119. 부동산 직거래 부동산 119. 집 구할 땐 부동산 119. 중개수수료는 무료랍니다. 부동산 119로 오세요. 수십 수천 만원 절약하는 길. 중개 수수료가 없는 부동산 직거래 전문 사이트 인터넷 부동산 119. 부동산 119. 잠깐, 구체적인 정보 확인 방법은 1. 스마트폰 사용자는 제목을 클릭하거나 제목 옆에 아래 화살표 클릭. 2. PC 사용자는 본 동영상 바로 하단에 더보기 클릭하세요. 부동산 119 공식 홈페이지 www.bd119.com에서 40만 건 부동산 직거래 매물 확인하세요. 부동산 119 국내 1위 부동산 직거래 구독, 좋아요, 클릭 부탁합니다. 유튜브에 매물 광고하는 중개업소에서는 부동산 매물 접수 시에 동영상 제작비 명목으로 약 300만 원을 후불제로 받고 있으나 당사에서는 조건을 갖춘 고객에 한해 동영상을 무료 제작해서 무료 등록해 드립니다. 본 매물은 부동산 119 홈페이지 유튜브 동영상, 네이버 카페, 다음 카페, 네이버 블로그, 다음 블로그, 페이스북, 트위터, 티스토리 등 총 9곳에서 홍보되고 있습니다. 전국 부동산 직거래 매물 접수 전화번호 국번 없이 1577-1624로 전화주세요.